반갑습니다. 아고라TV 진행자 이재영입니다. 코로나19 바이러스 전파가 심상치 않습니다. 감염과 전파 방지에 온 힘을 쏟아야 할 듯 합니다. 오늘의 방송 제목은 코로나19 바이러스에 감염되면 어떤 증상이 나타나는가? 우선 감염 예방 수칙에 대해 알아본 후 코로나19 바이러스에 감염되면 어떤 증상이 나타나는지 알아보겠습니다. 방송 내용 중 감염 예방 수칙은 질병관리본부 홈페이지를 참조했으며 코로나 증상은 미국 서던 캘리포니아 대학교 연구진의 연구 결과를 참조했는데요. 관련 내용은 한겨레 신문 2020년 8월 24일 기사에 보도된 바 있습니다. 방송 시작 전 구독과 좋아요, 아고라TV 방송은 여러분의 관심과 사랑 그 자체입니다. 먼저 코로나19 바이러스 감염 예방 수칙입니다. 첫째, 감염 위험 지역을 방문하지 말아야 합니다. 감염이나 전파 위험이 높은 곳은 고위험 지역으로 분류된 12개 시설입니다. 헌팅포차, 감성주점, 유흥주점, 단란주점, 콜라텍, 노래방, 실내 집단 운동시설, 헬스장이죠. 실내 스탠딩 공연장, 방문 판매 업체, 물류센터, 300인 이상 대형 학원, 뷔페 식당, 이와 같은 시설들이 고위험 분류 지역인데요. 이들 업체가 문을 열지 않겠지만 열더라도 출입하면 안됩니다. 다음으로 공공이용시설인데요. 사회적 거리두기로 문을 닫겠지만 개방하는 곳이나 제한적으로 개방하는 곳이 있더라도 반드시 필요한 업무 이외에 가능하면 출입을 하지 않는 게 좋습니다. 공공이용시설은 의료기관, 보육시설, 노인의료복지시설, 산후조리원, 지하철역사, 지하도 상가, 터미널, 도서관, 박물관, 미술관, 전시관, 영화관, 학원, 대규모 점포, 지하철 상가, 게임방, 찜질방, 장례식장, 실내 주차장 등입니다. 둘째, 실내외 행사 자제입니다. 사회적 거리두기 2단계에서 실내 50인 이상, 실외 100인 이상의 모임이 금지되며 3단계에서는 10인 이상의 모임, 행사, 집합이 금지됩니다. 정부의 지침을 떠나 가능하면 모임을 하지 말아야 합니다. 정부의 지침을 어기는 모임이나 행사에는 참석하지 말아야 합니다. 꼭 필요한 소규모 모임이 있다면 주최자는 반드시 발열 체크를 한 후 입장시키고 손 소독제를 준비해야 합니다. 참석자는 마스크를 반드시 착용하고 손 소독을 자주 해야 합니다.
음식물 섭취를 위해 마스크를 벗는 과정에서 바이러스 감염이 발생하는 만큼 음식물을 제공하는 행사는 하지 말아야 합니다. 셋째, 대화할 때 마스크를 벗으면 안되며 안전거리를 유지해야 합니다. 대화할 때 비말이 튀는 거리는 70cm이며 기침이나 재채기를 할 때 비말이 튀는 거리는 2m입니다. 서로가 마스크를 착용하고 있어도 예방을 위해 타인과 대화할 때 가능하면 70cm 이상 떨어져 앉아야 합니다. 아니죠. 기침이나 재채기에 대비해서 2m 이상 떨어져 앉는 것이 좋습니다. 넷째, 기침이나 재채기도 마스크를 착용한 상태에서 해야 합니다. 부득이 실내외에서 마스크를 벗은 상태에서 기침이나 재채기를 할 때는 손수건이나 휴지로 입을 막고 해야 하며 사용한 휴지는 밀봉해서 휴지통에 버려야 합니다. 휴지나 손수건이 없을 때는 옷소매 위쪽으로 입과 코를 가리고 기침과 재채기를 해야 합니다. 기침과 재채기 후에는 가능하면 사람들과 접촉하지 말고 귀가하여 옷을 갈아입고 비누를 사용하여 30초 이상 흐르는 물에 손을 씻어야 합니다. 손으로 입과 코를 가리면 코로나19 바이러스가 손에 묻어 전파될 가능성이 있습니다. 뿐만 아니라 가려지지 않는 부분을 통해 비말이 튀어나와 상대에게 코로나19 바이러스를 옮길 수 있습니다. 다음으로 코로나19 바이러스 감염 증상입니다. 화면 중간에 있는 코로나19 증상 발현 순서 사진을 보면서 저의 진행을 들으면 이해가 빠를 것입니다. 미국 서던 캘리포니아 대학교 연구진이 호흡기 감염질환 임상 데이터를 비교 분석한 결과 코로나19 환자들이 겪는 증상은 일정한 순서를 따르는 것으로 나타났습니다. 가장 먼저 나타나는 증상은 열입니다. 체온이 38도 이상이면 코로나19 바이러스 감염을 의심해야 합니다. 독감 바이러스에 감염되면 열은 마지막에 나타나기 때문입니다. 발열, 즉 열이 일정 기간 지속된 후 기침과 근육통이 나타납니다. 기침과 근육통이 나타난 후 메스꺼움, 즉 구토 증상이 있으며 실제로 구토가 발생하기도 합니다. 마지막으로 설사가 나타납니다. 코로나19 바이러스는 시간이 지나면서 증식되어 전염력이 굉장히 강해집니다. 따라서 초기에 증상을 진단하고 검사와 치료를 받으면 가족, 동료, 지인 등에게 피해를 주지 않습니다. 발열 후 기침이 나면 코로나19
초기 증상일 가능성이 높습니다. 발열 후 기침이 나면 즉시 질병관리본부나 가까운 보건소에 연락한 후 이들 기관의 지시에 따라야 합니다. 마지막으로 코로나19 바이러스 감염 증상과 독감 감염 증상을 비교해 볼까요? 화면을 보면서 방송을 들으면 이해가 쉽습니다. 화면, 호흡기 감염 질환 증상 발현 순서에서 인플루엔자는 독감 바이러스를 의미합니다. 독감에 걸리면 제일 먼저 나타나는 현상이 기침과 근육통입니다. 기침이 나면서 온 몸이 쑤시고 아프죠. 이어서 두통이 나타납니다. 머리가 아프거나 흔들거리는 증상입니다. 다음으로 인후통이 나타납니다. 인후통은 침이나 음식을 삼킬 때 목에 나타나는 통증입니다. 침과 음식을 삼키기가 힘들어진다는 의미입니다. 그리고 열이 나며 마지막으로 설사, 메스꺼움, 구토가 나타납니다. 어떻습니까? 코로나19 증상과 독감 증상이 완전히 다르지요. 코로나19는 최초 단계에서 열이 난 후 기침이 나며 독감은 최초 단계에서 기침 및 근육통이 있은 후 두통으로 이어집니다. 따라서 몸에서 열이 난 후 기침이 시작되면 망설이지 말고 질병관리본부 콜센터인 1339로 전화하거나 지역보건소로 전화해서 지시에 따라야 합니다. 코로나19 바이러스에 감염되었을 때 나타나는 증상 순서를 볼 때 체온과 기침이 초기 감염을 알 수 있는 가장 적절한 방법입니다. 대부분의 사람이 나는 아닐 거야 라는 생각을 가질 때 코로나19 바이러스가 급격하게 전파됩니다. 나도 그럴 거야 라는 생각을 가질 때 나의 건강이 보호되고 사회의 건강에 기여하게 됩니다. 감사합니다. 아고라TV 진행자 이재영입니다.